그 벽난로를 설치하시게 되신 특별한 계기가 있으실까요? 어렸을 때부터 이 그 영화 같은 데 보면 벽난로 앞에서 이렇게 그 커피도 마시고 대화도 나누고 이제 그런 것들을 보면서 나도 나중에 저런 걸 한번 해봐야지 하는 그런 꿈을 쭉 가져왔었어요. 근데 여기가 좀 외진 지역이다 보니까 일반 뭐 가스, 도시가스가 안 들어오기 때문에 LPG나 뭐 기름 보일러나 이런 거를 사용을 해서 난방을 해야 되는데 아무래도 면적도 좀 있고 하니까 좀 부족할 것 같아서 벽난로를 이제 설치를 하게 된 거고요. 벽난로 앞에서 이렇게 차 한 잔 마시고 하는 어떤 이런 것들에 로망이 있었기 때문에 벽난로를 설치하려고 했지만 또 보니까 난방적인 측면에서도 많은 도움이 될 것 같아서 결정하게 됐는데 지금 보니까 오늘 보니까 보조 난방이 아니라 주 난방으로 좀 써도 될 것 같습니다. 네, 감사합니다.